నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. శనివారం రోజు లక్ష్మీనరసింహస్వామి యొక్క ఆరాధన విశేషమైన ఫలితాన్ని ఇస్తుంది. భూత ప్రేత పిశాచ బాధలు, శత్రు బాధలు, నవగ్రహ దోషాలు పోవాలంటే లక్ష్మీనరసింహస్వామి యొక్క ఆరాధన చేయాలి. ఈరోజు ఈ వీడియోలో లక్ష్మీనరసింహస్వామి యొక్క అత్యంత శక్తివంతమైన నారసింహస్వామి శత్రునాశక మంత్రాన్ని పఠిద్దాం. ఈ మంత్ర సాధన చేసేవారు ఉదయాన్నే నిద్రలేచి నరసింహస్వామి యొక్క ఆలయానికి వెళ్ళి ఆలయంలో నరసింహస్వామి యొక్క నామస్మరణ చేస్తూ ఈ మంత్రాన్ని 108 సార్లు పఠిస్తే శత్రుబాధలు మరియు భూతప్రేత పిశాచ బాధలన్నీ తొలగిపోతాయి. కనుక ఈ మంత్ర సాధన చేయండి. లక్ష్మీ నారసింహస్వామి అనుగ్రహానికి పాత్రులవ్వండి. మంత్రం: ఓం నమో నారసింహాయ మహాబలాయ సర్వశత్రుబాధా నివారణాయ స్వాహ. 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 ఓం నమో నారసింహాయ మహాబలాయ. సర్వశత్రుబాధా నివారణాయ స్వాహ. ఓం నమో నారసింహాయ మహాబలాయ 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 సర్వశత్రుబాధా నివారణాయ స్వాహ.